สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่เนาะค่ะ ที่เข้ามารับชมรับฟังให้กำลังแรงใจเจ๊ตาเนาะค่ะ ในทางช่องยูทูบเนาะ นี่จะเป็นประวัติของเลขล็อกกิ๊กค่ะ ลาวพัฒนา มื้อนี้เจ๊ตาจะวางลาวพัฒนาค่ะ เป็นวันศุกร์ที่ 17 เนาะ ให้เบิ่งประวัติ เลขล็อกกิ๊ก สาวน้อยหน้ามน คนน่ารักแล้วก็ขยัน เข้าไปค่ะ 152 บน 3 ตัว 91 ล่าง วิ่งรูด 2 ค่ะ เด็ดมาเลย เน้นมาเด่นมาตัวเดียวเลขล็อกกิ๊ก เอฟซีไผได้ก็ดีใจนำเนาะค่ะ วิ่งรูด 52 ตรงๆ ตัวเน้นตัวเจาะ 52 บนเนาะค่ะ แบบบ่ต้องได้กลับ แล้วก็เน้นเจาะของเพิ่นพร้อมเด้อค่ะ เลขล็อกกิ๊ก ดีใจนำเอฟซีที่ติดตามเลขล็อกกิ๊กเนาะค่ะ เพิ่นได้ เพิ่นโชค เพิ่นหมาน ดีใจด้วยเนาะค่ะ ดีใจด้วยเลขล็อกกิ๊ก เข้าไปตรงๆ เต็มๆ เนาะ ตรงๆ เต็มๆ มาตามต่อค่ะ วันที่ 17 เป็นมื้อนี้ 2 ทุ่มครึ่งค่ะ 2 ทุ่มครึ่ง มาไปใหม่ไปต่อ เตรียมแคปหน้าจอค่ะ เอฟซี ไผจะไปต่อกับเลขล็อกกิ๊กมื้อแลงเนาะค่ะ กราบขอบบุญขอบคุณเลขล็อกกิ๊กหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ มาตามใหม่ไปต่อค่ะ เลขล็อกกิ๊ก สาวน้อยหน้ามน คนน่ารัก มาแล้วค่ะ วิ่งรูดตัวเดียว เด็ดเด็ดเด่นเด่นมาแล้ว วิ่งรูด 6 ค่ะ ให้ 6 ตัวเดียว 2 ตัวค่ะ 2 ตัว 4 หาง 67 68 69 62 3 ตัว 2 หางค่ะ 68 867 868 เลขล็อกกิ๊ก 2 หางค่ะ เพิ่นเน้นให้ 67 68 3 ตัวนี้เน้นทอกันค่ะ 2 หาง เอฟซีจับตามอง แคปหน้าจอค่ะ ไปต่อมื้อแลงเนาะ กับเลขล็อกกิ๊ก เดินค่ะ เดินเลขล็อกกิ๊ก มื้อแลงลุ้นกันใหม่ ลุ้นกันใหม่เนาะ มื้อแลง จะได้มีเฮกัน ได้มีเฮเนาะ ดีใจด้วยกับคนที่ได้ คือว่ายังบ่ได้ก็ไปต่อแคปหน้าจอเด้อค่ะ ไผยังบ่ทันได้นำล็อกกิ๊ก นำเลขล็อกกิ๊ก แคปหน้าจอไว้ มาไปใหม่มื้อแลง คันไผยังบ่ทันตาม ตามต่อไปใหม่ค่ะ เป็นมื้อใหม่แล้วเนาะพี่น้อง เป็นมื้อใหม่เฮาก็ไปใหม่ ไปต่อค่ะ เซียนจิระ ไปต่อกับเซียนจิระเนาะค่ะ เซียนจิระวันที่ 15 152 91 เพิ่นเข้าไปอยู่ เข้าไปวิ่งเนาะพี่น้อง วิ่ง 9 ตัวเดียว เอาเจ๊ตาเจ้าคือบ่มักสีให้เพิ่นละบาด เอาอีกแล้วบ่เจ๊ตาเจ้า ถืกคือเก่าค่ะ 91 ถืก 9 ล่าง เพิ่นเด็ดมาตัวเดียวก็เด่นตัวเดียว โอ้ ขออภัยเด้อค่ะ บ่ได้มักสีนะ 2 งวดแล้วแหม เซียนจิระนี่ สายวิ่งสายรูด จับตามองเด้อค่ะ กับเซียนจิระ 2 ตัวมา 1 ตัวของเพิ่นเดินดี แล้วก็ตัวเดียวพร้อม เพิ่นเด่นมาให้เนาะ เด็ดมาเด่นตัวเดียว เน้นมาตัวเดียวเลยค่ะ เซียนจิระ ไผจะไปต่อกับเพิ่นก็เตรียมแคปหน้าจอ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะ เอามาตามต่อกับเซียนจิระค่ะ วิ่งรูด ลาวพัฒนา 4 ค่ะ เพิ่นให้ 4 มื้อนี้ให้ 4 ตัวเดียวคือเก่า 2 ตัว 4 หางค่ะ 47 48 45 40 เบิ้ล 44 ค่ะ 3 ตัว 1 หาง เอย 3 ตัว 2 หาง 145 548 วิ่งรูด เน้นค่ะ เน้น 48 กับ 45 เน้นสองหาง สามตัว 145 548 อ้าว แคปหน้าจอค่ะ ไผจะไปต่อกับเซียนจิระเนาะค่ะ ของเพิ่นยังบ่หลุดเนาะค่ะ เดินดีอยู่ สองตัวมาหนึ่งตัวของเซียนจิระ ก็ถือว่าเดินดีเนาะค่ะ เดินดีอยู่ สองยังมาอยู่เนาะค่ะ ต่อกัน สายวิ่งสายรูด พิจารณาเอาเนาะค่ะ ชอบก็จัด ขัดก็ผ่านเนาะ ไปต่อค่ะ ของเซียนหนุ่ม เซียนหนุ่มก็เข้าไปตัววิ่งรูดค่ะ 152 บน 152 บน ล่าง 91 วิ่งรูด 1 เข้าไป 1 ทั้งบนทั้งล่างของเซียนหนุ่มค่ะ เอฟซีเซียนหนุ่มได้วิ่งรูดนำเพิ่นบ่ ไผตามเซียนหนุ่ม มีวิ่งมีรูดกะได้กะดีใจนำเนาะค่ะ อะไรก็ไม่แน่นอนเนาะค่ะ เกิดขึ้นได้หมด เป็นเพียงแนวทางเนาะ สองตัวบ่เดินกะกราบขอโทษขออภัยแทนเซียนหนุ่มค่ะ ขออภัยเอฟซีทุกท่านที่ตามเพิ่นเนาะค่ะ สองตัว คันผู้ใดตามวิ่งรูดกะดีใจนำถ้าได้เนาะค่ะ เซียนหนุ่มวันที่ 17 มาแล้วค่ะ กราบขอบุญขอบคุณเซียนหนุ่มหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูง วิ่งรูดค่ะ เพิ่นให้มา 7 กับ 8 สองตัวสี่หางค่ะ 79 70 89 80 เบิ้ล 77 กับ 88 สามตัวสามหางค่ะ 787 879 780 วิ่งรูดเด่นท่อกันเด้อค่ะ เซียนหนุ่ม 7 กับ 8 สองตัวค่ะ เพิ่นเน้นให้ 79 กับ 89 ค่ะ สามตัวหนึ่งหาง 879 แคปหน้าจอค่ะ ไผจะไปต่อกับเซียนหนุ่ม แคปหน้าจอไว้พิจารณามื้อแลงเนาะค่ะ กับเซียนหนุ่มเนาะ เซียนหนุ่ม แคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่น มื้อแลง 2 ทุ่มครึ่ง ไปต่อค่ะ ไปต่อ เซียนซุมค่ะ เซียนซุมเพิ่นก็เข้าไปคือกัน วิ่งรูด สองตัวมาหนึ่งตัวค่ะ สองตัวมาหนึ่งตัวกับเซียนซุม เบิ่งประวัติเพิ่นจักหน่อย งวดหนึ่ง สองตัวมาหนึ่งตัวก็ยังบ่หลุดเด้อค่ะ วันที่ 13 ก็เข้าไปอยู่ สายวิ่งสายรูดค่ะ หนึ่งบนหนึ่งล่างเนาะ 15 ที่ผ่านมา หนึ่งบนหนึ่งล่าง แล้วเพิ่นเข้าไปอยู่เด้อค่ะ เซียนซุมก็ถือยังว่าเดินอยู่เนาะค่ะ ยังบ่หลุด สองตัวมาหนึ่งตัว เดินอยู่สองงวดติดกันอยู่ เซียนซุมลาวพัฒนาค่ะ กราบขอบบุญขอบคุณแนวทางใหม่ มื้อนี้วันที่ 17 ที่ให้เจ๊ตามมาวางทางช่องเนาะค่ะ แนวทางใหม่ของเซียนซุม กราบขอบพระคุณหลายๆ เนาะค่ะ มาไปต่อ วิ่งรูดของเพิ่นให้มา 5 กับ 6 ค่ะ สองตัวสี่หาง 58 59 68 69 เบิ้ล 55 66 ค่ะ สามตัวนี่สองหาง 556 659 วิ่งรูดเด่น 6 รอง 5 ค่ะ รอง 5 เด่น 6 ตัวเดียว สองตัวสองหางค่ะ 59 กับ 69 สามตัวเน้นหางเดียว เซียนซุม 659 ค่ะ แคปหน้าจอ ไผจะไปต่อกับเพิ่นมื้อแลง 2 ทุ่มครึ่งกับลาวพัฒนาเนาะค่ะ เซียนซุม เอฟซีเพิ่นว่าจั่งใด ไปต่อกับเพิ่นบ่มื้อแลง อะไรก็เกิดขึ้นได้เนาะค่ะ เลขทุกตัวก็เป็นเพียงแนวทางเนาะพี่น้อง ติดตามรับชมแบบ เป็นเพียงแนวทาง พิจารณาเอา ชอบก็จัด ขัดก็ผ่านเนาะ เอาที่เฮาชอบเฮามักคือว่านั่นล่ะ บ่มักเฮาก็ผ่านไปเนาะค่ะ คลิปนี้ขอให้พี่น้องโชคดีค่ะ ขอให้โชคดีมีความสุข ขอให้สุขภาพแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปก็ขอให้มีโชค กลับมาก็ขอให้มีชัยค่ะ กราบขอบพระคุณหลายๆ คลิปนี้ก็สวัสดีค่ะ คลิปหน้าพ้อกันใหม่